మోంతా తుఫాన్ ప్రభావంతో ఈరోజు మార్నింగ్ నుండి ఉత్తరాంధ్ర, వైజాగ్, గోదావరి, కోనసీమ, కృష్ణా, గుంటూరు, ప్రకాశం, నెల్లూరు జిల్లాల్లో మోస్తరు నుండి భారీ వర్షాలు పడుతున్నాయి. సైక్లోన్ మోంతా అప్డేట్ పార్ట్ 5. మోంతా తుఫాన్ ప్రెజెంట్ కాకినాడకు 450 కిలోమీటర్స్ దూరంలో, వైజాగ్ కి 500 కిలోమీటర్స్ దూరంలో ఉంది. తుఫాన్ అక్టోబర్ 28 మార్నింగ్ కల్లా తీవ్ర తుఫాన్ గా బలపడి అక్టోబర్ 28 నైట్ కల్లా కాకినాడ సమీపంలో తీరం దాటనుంది. దీని ప్రభావంతో శ్రీకాకుళం, విజయనగరం, విశాఖపట్నం, అనకాపల్లి, కాకినాడ, కోనసీమ, ఈస్ట్ గోదావరి, వెస్ట్ గోదావరి, కృష్ణా, గుంటూరు, బాపట్ల, ప్రకాశం, నెల్లూరు జిల్లాల్లో కొన్ని ప్లేసెస్ లో 150 నుండి 200 mm వరకు వర్షపాతం నమోదవచ్చు. తీరం దాటే సమయంలో గంటకి 80 నుండి 110 కిలోమీటర్ల వేగంతో ఎదురుగాలు అయితే ఉంటాయి. మనకి తుఫాన్ ప్రభావం అక్టోబర్ 29 వరకు ఉండబోతుంది. స్టే సేఫ్ అండ్ మరిన్ని అప్డేట్స్ కోసం మన వైజాగ్ వెదర్ పేజ్ ని ఫాలో అయిపోండి.